안녕하세요. 방음벽의 차음 효과를 활용한 왕십리 원룸촌의 소음 문제 해결 및 거주 환경 개선이라는 주제로 발표할 시가스의 황유선, 장준혁, 원종훈, 최지우입니다. 여러분, 한 번쯤은 외부의 시끄러운 소리로 인해 잠에서 깨거나 피해를 입어본 경험이 있으실 겁니다. 특히 저희가 주로 거주하고 있는 대학가에서는 주변 주점 시설로 인한 소음, 원룸 관련법 미비로 인하여 대학가 원룸촌의 소음 문제가 대두되고 있는 상황입니다. 따라서 저희는 여러분들께 대학가 원룸촌의 효과적인 차음 방식을 모색하고 음향 환경 등의 거주 환경 개선 방안을 제시하려고 합니다. 우선 본격적으로 시작하기에 앞서 소음이란 무엇일까요? 소음의 사전적 정의는 불규칙하게 뒤섞여 불쾌하고 시끄러운 소리입니다. 여기서 주의해야 할 점은 소음의 기준은 사람마다 주관적이므로 저희의 발표에선 45dB 이상의 소리를 소음으로 규정하려고 합니다. 소음을 줄이는 방법으로는 크게 콰이엇 에리아 지정, 사운드스케이프 활용, 방음벽 설치가 있습니다. 그러나 콰이엇 에리아 지정에 있어서 대학가 인근 시설이 사업장인 것을 고려했을 때 부적절한 방법이었고, 사운드스케이프 활용에 있어서는 말소리 등의 다양한 소음에 더해진 추가 소음이 발생할 가능성이 우려되어 이 역시 부적절한 방법이라고 판단했습니다. 따라서 저희는 방음벽 설치가 적절한 방법이라고 결정하게 되었습니다. 일반적인 방음벽 형태로는 혼합형 투명 방음벽과 투명 방음 터널이 있습니다. 그러나 이 두 가지 형태 모두 대학가의 좁은 골목에 알맞지 않기에 새로운 방음벽 형태에 대해 고민한 결과 기존 건축물의 창문 하단에 수직으로 설치할 수 있는 형태의 방음벽으로 결정하였습니다. 이런 방음벽을 설치했을 때 채광 및 파손에 대한 문제점을 해결할 수 있는 재료로 아크릴을 선정하였습니다. 다만 건축법 제46, 47조에 의해 방음벽의 수평거리 최소화가 필요했습니다. 따라서 저희는 상단 구조물 각도 조정을 하였습니다. 이를 통해 음원까지의 긴 거리에도 불구하고 방음벽 끝부분에 달린 상단 구조물로 차음 효과를 증대할 수 있었습니다. 저희의 최종 목표는 건물들의 내부 측정 소음이 45dB 이하로 떨어지면서도 재료의 경제성을 고려하여 가장 짧은 길이의 방음벽의 적정 길이를 찾는 것이었습니다. 추가적으로 방음벽 제작 시 경제적 효율성을 고려해 가장 소음이 심한 지대 기준으로 방음벽의 길이를 단일화했습니다. 저희가 사이트로 선정한 곳은 서울특별시 성동구 행당동 마장동 일대입니다. 현장 조사에서 각 원룸 내부를 기준으로 한 소음을 측정하는 게 불가능했기 때문에 이 부분은 도로에서의 소음의 거리에 의한 감쇄를 적용했습니다. 따라서 거리에 의한 감쇄까지 적용한 값이 45dB 이하이도록 하는 것을 최종 소음 허용 정도로 정하였습니다. 저희는 조사한 37개의 도로 중 거리 감쇄에 의한 소음을 계산했을 때에도 45dB 이상인 8개의 디스트릭에 집중하여 방음벽 설치 시 차음이 되는 정도를 회절 감쇄치를 통해 계산해 보았습니다. 회절 감쇄치를 계산하는 원리는 기본적으로 전달 경로를 늘려서 거리 감쇄를 증가시키는 것입니다. 방음벽이 없을 땐 소리가 전달되는 경로가 소음원과 수음원의 직선거리지만 방음벽을 설치하게 되면 경로가 소음원에서 방음벽 윗부분을 들렸다가 수음원으로 도달하게 되어 전달 경로가 증가하게 됩니다. 자세한 계산은 판넬을 참고해 주시기 바랍니다. 다음은 앞서 말한 계산 과정의 데이터 결과값입니다. 이때 감쇄 후 소음이 가장 큰 로드 14를 고려하면 0.8m의 방음벽으로도 사이트 내 모든 소음을 45dB 이하로 낮출 수 있었습니다. 단 이때 로드 15, 35는 방음벽 설치만으로 목표 기준 미만으로 낮추는 게 불가능했기 때문에 의미 있는 결과값에서 제외하였습니다. 화면에 보여지는 그림은 저희의 사이트에 설치될 방음벽의 최종 모습입니다. 이 방음벽을 설치하였을 때 소음이 얼마나 감소하는지를 시각적으로 표현한 소음지도입니다. 빨간색에 가까울수록 소음의 크기가 크며 파란색에 가까울수록 소음의 크기가 작습니다. 저희의 방음벽을 설치하기 전의 지도와 설치 후의 지도를 비교했을 때 확연한 변화를 확인할 수 있었습니다. 이제 한번 상상해보세요. 힘든 일과가 끝나고 조용한 집에서 하루를 마무리하는 여러분의 모습을. 지금까지 시가스였습니다. 감사합니다.